小姐，小姐，快来呀！小姐。小姐。 银心，不如到亭内歇坐一会。相公，何事？凉太酸软，不如在此略坐片刻。 相公，亭内有人。 无妨。看他们也是行李模样，说不定也是杭城读书去的。这位仁兄请了，小弟这厢有礼了。 啊，小弟这厢还礼。 敢问仁兄，尊姓大名，府居何处啊？ 小弟姓祝名英台，乃是上虞祝家庄人氏。 啊，祝仁兄。 敢问兄台是？ 会稽梁山伯。仁兄，可是到杭城读书？ 正是，请问你呢？ 我也去杭城访师习艺。 哎呀，巧极，巧极，请， 请。哎，来。你们到哪里去？到杭城读书去。 我们也到杭城读书去。 啊，那巧极了。小姐。 哎，小姐好端端的在家里，你提她做甚？ 啊，我是想说，要是小姐能跟我们一同去读书，那该多好啊！ 哎，是啊，是啊。 敢问仁兄，莫非？ 仁兄有所不知。我家有个小九妹，聪明伶俐人尽备，描龙绣凤怎能绣，琴棋书画件件会。我此番杭城求名师，九妹一心向东来。我以为男儿不须经书读，女儿读书也应该。只怪我爹爹太固执，终于留下小九妹。 妙嘴高人，妙嘴高人啊！想这我两门也有志气上，我有意与他结为兄弟们。啊，这仁兄，小弟有言，只是难以启齿。 仁兄有话，请但说无妨。 想三伯父兄与我的，也无妹也无姐，有缘千里来相会，得遇仁兄心欢喜，也愿与你两结拜。未知仁兄可愿意？多承仁兄不嫌弃，金兰结义称兄弟，从此读书有两伴，小弟哪有不愿意？ 如此甚好。啊，请问这仁兄今年？ 28。 三伯也是17岁了。 有道是长者为兄，幼者为弟。 如此，你我对天一拜。 只是这旅途之中未得相足，这便如何是好？ 哦，不妨出土为香。 出土为香，此计甚好。请。 请。啊，如此贤弟请上，请受愚兄一拜。 小弟也有一拜。 四舅，快来见过祝相公。 银心，快来见过梁相公。 见过梁相公。 罢了。贤弟，你看天色不早，你我不如及早登程去吧。 银心，快快挑起行装。 请。 请。 啊，贤弟请。 梁兄请。 啊，请啊。 啊，请，请啊。哎，你在看什么？ 贤弟呀，贤弟呀，你我同闯三年征，今日忽见你儿怀恨，只有女子对儿还，贤弟呀，你缠着儿多为何因？ 你做文章不专心，为什么看来看去看不定？啥时我在儿还啊，提起此事真笑死人。祝家庄年年有庙会，村人要我去扮观音，扮观音。下次再要下米菜，我就要。 贤弟不必怒气生，怒气生。 下次。不可。 下次不可。贤弟，你来看，愚兄这篇文章做得如何啊？ 梁相公，先生唤你。 啊，先生唤我？ 嗯。 哎呀，还好啊，亏得我把文章已经做成了。贤弟稍待，愚兄去去就来。 请。 请。 小姐，员外他又有书信来了。啊。是不是又来催我们回去的？ 是的。 那我们要不要回去？ 要回去的。 什么时候走？ 明天。 明天？ 明天。 离家读书有三常在，老夫子封封家书催我归。我与他同窗三载，非寻常情重似山，深似海。老夫病重盼儿归，我难舍自己两三杯。 小姐。 读书三载正相伴，小姐心事我明白。梁相公家世虽贫寒，但他有德有才，你倒不如月老跟前定把亲。你拜托师母，师母做大媒。 小姐，我去请师母来。 师母，啊，银心，银心。 叫我师父是托媒。 相公，相公，相公，师母来了。 师母。 英台，听银心来说，你家又有书信来催你归去。 是啊，适才家父来信，说有病，要催我回去。 父病理当归去。哦，几时动身？ 我向禀明先生，明日一早启程。 如此甚好，一路小心。 多谢师母。 银心，快去整顿行装，伺候相公。 是。相公，我去了。相公，我去了。 银心。英台，你还有何言相告？ 师母，我，啊，没有什么，没有什么。 英台，有话师母跟前但讲无妨。 我 讲吧。 师母啊，老师教诲恩似海，欲蒙师母好款待。在那操教几年两三辈，同窗共读有三常在。 早就知道了。 三常在，三常在，我有满腹心事，口难开。 英台，有话但讲无妨。 师母啊，英台乃是 啊。 乔装改。 师母心中早明白。 师母，你明白了。 就乃去出玉山寺，交与师母。 为何来？ 师母啊，须拜吾弟玉山寺，方叫义兄两三辈。倘若师母来玉山，我大恩永记在心怀。梁兄，可得堂前一杯呀。 好啊，请， 请。观音堂，观音堂，送至观音座上方。 观音大士没来坐，我与你两兄来拜堂。 哎，贤弟越说越荒唐，两个男子怎拜堂？快走吧。 离了古庙往前走， 但见过来一对女，牧童骑在牛背上，唱起山歌进酒。 只可惜对牛弹琴又不懂，可叹你，可叹你两兄半是女。 非是愚兄动了怒，才叫你比来比去比上我。 请两兄莫动火，小弟赔罪来认错。 好了，好了，快走吧。 两兄。 多承两兄情意深，登山涉水送我行，常言道，送君千里终须别，请两兄就此留步转回程。与贤弟草桥结拜情意深，让愚兄再送你到长亭。 两兄。 四舅，快走吧。 你家中可有妻房配？ 弟早知愚兄未婚配，今相问为何来？ 要是你两兄亲未定，小弟替你做大媒。 贤弟替我来做媒，但未知千金是哪一位？ 就是我家小秀妹，未知两兄你可喜爱？ 九妹今年有几岁？ 她是与我同年，乃是双胞胎。 九妹与你可相像？ 她品貌就像母英台。 但未知曾伯肯不肯？ 我家父做我选英才。 如此多谢贤弟来玉成。 两兄你花轿早来抬。我要你乞巧之计。 乞巧？ 我家来。自从英台聘我归，书房寂寞两三回。看你心神不宁，不知为了何事？ 这，哦，弟子思念家乡。 思念家乡，那么理当归去呀。 这，师母。 三伯，我有一事正想问你。 啊，师母有话，请讲。 三伯，你来。英台是个女的。 是啊。 英台是个女的。如此说来，英台就是九妹，九妹就是英台。 对呀。 哦。英台她是既做媒，是既配。 三伯，既有婚约，何不早去求亲？快去禀明先生，下山去访英台去吧。 如此多谢师母，多谢师母，多谢师母。 快去吧。 四舅，四舅，叫四舅快与我把引章赠。曾经比喻樵夫把柴担。下了山过祠堂，他说是水里鸳鸯两层床，过祠堂见条河，英台说三百真是哎对我。 你对我。 他说到独木桥上织女为女郎。他说是掌上黄泉绕红妆，想起了金鞭招引分男女，想起了观音面前好悲叹。 是我。 一桩桩比喻我猜不透，英台说对牛弹琴，这牛就是我两兄长。眼前已是长亭在，在长亭轻口许九妹，九妹就是祝英台。英台，你这个媒呀，做得对啊。寿终取出肉酸菜，欢欢喜喜藏起来。英台将我花轿招去的，那一儿不配。 门当户对，怎说不配？ 啊，女儿不嫁。 因何不嫁？ 儿愿侍奉爹爹，终老一生。 为父一和尚舍得你离开膝下，真乃是女大当家哦。 啊，爹爹，女儿年纪还小，年纪还小。 年纪还小。 为父岂能负了儿的青春呐？啊？ 女儿不愿。 英台，你？哦，我明白了。你在杭城读书时节，莫非年轻？ 员外。 你陪小姐读书3载，做了些什么？ 小姐，这…… 银心，你但说无妨。 讲。 是。小姐在杭城读书3载，遇见那会稽梁山伯相公，义结金兰，形影不离，18里送别长亭，小姐啊。小姐还亲口许九妹。 英台，你。 爹爹。 怪不得我好言相劝，劝不醒。家原来在外有了儿女情。美满姻缘你不愿，你辜负我老夫一片心，自从盘古分天地，哪有闺女是定亲？马家是有媒有聘有无名。 爹爹。 梁山伯他与我作嫁难联姻。 爹爹。 亲事已定，不必多言。英台，英台。 启禀员外，门外有会稽梁山伯相公求见。 命他进见。 是，有请梁相公。啊，祝仁伯，小侄拜见。 梁贤侄，恕我未曾远迎。 岂敢。 请坐。 谢仁伯。祝仁伯，小侄冒拜登门，望仁伯大人见谅。 哪里，哪里，梁贤侄像是路过寒舍。 乃特地造访，一来向仁伯大人请安，二来顺便望望英台贤弟。 梁相相公，请用茶。银心，银心弟弟，银心弟弟。 四舅。梁贤侄远道而来，请到书房稍坐，当命英台出见。来，陪梁相公书房稍坐，不得怠慢。 是。梁相公，请。梁相公，请。 四舅。 银心，去请小姐下楼，说有客相访。 是。 慢，你叫她先来见我。 是。 两情不断要留何根？ 梁兄在哪里？梁兄在哪里？ 英台。 啊，弟弟。 梁山伯访你来了。 梁兄在哪里？ 英台，我看你还是不见的好。 弟弟，我与梁兄义结金兰，同闯山寨，远道来访，岂可不见？ 怎奈你已是马家的人了。 女儿未曾应允。 岂不闻婚姻大事，当由父母做主？ 爹爹已与女儿商定亲事。 无媒无聘，做事不端。 以死木为媒，肉酸菜为聘，于理无亏。 英台，你…… 弟弟。 马家乃簪缨世家，阀阅门第。 梁家虽是贫寒，却也是清白人家。 英台，你放肆！英台，你大胆！你要好言相劝于他，叫他另娶淑女。银心，有请梁相公。 是。 英台，不要泪痕满面，有失礼数。 有请梁相公。 做甚吧。 梁贤侄，英台，快来见过梁贤侄。 梁兄。 啊，贤。 贤侄远道到寒山寺，老朽不能来奉陪。 沈伯有事请言。 都只为前尘的前缘会，他与我前世有约会，约定了日子难更改，我只好失陪你梁贤侄。你从杭城到寒山，你不应怠慢去送一回。 谢沈伯。 英台，你与三伯乃是结拜兄妹，你要好好款待，倘有半点怠慢，为父回来要争家规。 送沈伯。 银心，你陪四舅到里面歇息一会。 是。 四舅不可造次。 是，四舅哥哥，随我来。 你我在杭城读书的时节，乃弟兄相称，如今你已这般打扮，我是称你为贤弟，还是？ 不妨改称兄妹。 啊，贤妹。 梁兄。梁兄，此地不是讲话所在，请随小妹书楼小坐。 啊，贤妹，请。 梁兄，请。 贤妹，先请。梁兄。啊？你我长亭分手，别来可好？ 好，好啊，贤妹家居，想必安顺。 托梁兄之福，也还好。 啊。 梁兄此来是路过，还是特到？ 愚兄难得地到此，一来向仁伯大人请安，二来顺便望望你家九妹。 九妹？ 是啊。那一日钱塘道上送你呀归，你说家有小九妹，长亭上面做的媒，愚兄是特地登门求亲来。 梁兄啊，你道九妹是哪一个？就是小妹祝英台。 愚兄知道。 就是你贤妹啊。梁山伯与祝英台，前世姻缘配龙来。 见她欢笑我心碎，她曾指弟弟将我终身配。 久别重逢应欢喜，你因何脸上皱上眉？ 梁兄啊，我有一件伤心事要向你说，口难开。 哎，你我之间还有什么话不能讲的？尽说无妨。 梁兄。 何事？ 小妹自从别离归来， 哎。 爹爹作死， 哎，哎。 已将小妹的终身 啊， 许配马家了。 马家，马， 马太守的儿子马文才。我千方百计把亲配，我是求尽马家聘蛾眉。怎奈是爹爹绝了父女情，他不肯把马家亲来配。你若不肯把亲配，我两家花轿新来抬，旁人请来老师母，各家厅堂坐起来，聘物金簪玉簪钗，金金戴在手腕内，玉菩提玉簪钗，难道不能夫妻配？ 玉菩提玉簪钗，菩提本应成双对，岂知你我自作主，无人当他是聘媒。 纵然是无人当他是聘媒，我也要与你生死两相随。我要写名冤状当官告，头顶状子进衙内，就告你父子冤枉，他不该欺贫爱富，图了婚姻办大财。再告那仗势欺人马文才，他活得我爱乞丐有罪。我一张状子进衙内，倘若为官是清正，只断龙来不断开。 两兄弟句句是心话，小妹诚心已粉碎，你可知堂堂衙门八字开，官官相护总明白，那马家有财又有势，你两家无势又无财，万一你告到衙门内，两兄啊，你又是何苦要先吃亏？两兄啊，两早上这就一杯。梁兄啊，你千万珍重，莫使 是。 梁兄。这种种皆是小妹来，来呀！ 贤妹，愚兄决不怨你，你可知我为你一路上奔得汗淋如雨。梁兄，你这个样子， 我死在你家终不成啊。 梁兄啊，你休说伤心话，我肠欲断，心欲碎，你是好好来望我，我反而比你得病归。梁兄啊，你千万要保重。今日别后，你何时来？ 回家病好来看你，只怕我短命疗伤不能来。倘若我有长和短，就在那浮桥镇上立坟碑。 立坟碑，立坟碑。梁兄你红孩儿是肯凉快，那红的客上我祝英台，黑的客上你梁山伯。我与你今生夫妻不能配，梁兄啊，我就是死也要与你同坟碑。 贤妹，愚兄告辞。 梁兄。 让小妹来送你一程。梁兄啊， 英台，相公，英台， 相公，相公。 四舅，母亲她回来了没有？ 还没有。相公，相公，安仁他回来了。 山伯，山伯，山伯，母亲，不知英台她来不来呀？不来吗？母亲，你可曾对他言讲，山伯已病入膏肓，只求见他一面，虽死无憾了。 山伯，为娘亦是如此说来，怎奈英台他已是马家的人了。这里有书信一封，亲书，即为娘带回，与为儿病中相托。 孩儿看来。母亲带回英台信，书信上面言安慰。他说道咫尺天涯难相会，此生未来我心已累。但见他珍重二字墨之写，他望我自在与他会。英台呀，可怜我客国相思重重病，可怜你遥相聚首不能来。这是他的亲书须发，见亲似有时见贤妹，叫山伯独不是人更伤悲。常言道，结发夫妻到白头。而又从前悲痛 啊！三伯。 相公。 杭城读书三场在，十指望为两家争光辉。谁知道为了英台女，全城疾病难挽回。 三伯。 娘啊娘，倘若儿归黄泉路，儿的娘身体须自爱。 三伯。 恳求母亲赐儿冤案，儿死后要在吴桥镇上立文碑。 三伯。心。三番两次劝儿梳妆，你为何总是不理不睬？为父费尽心血，无非为儿的终身着想。今日大喜之日，你竟拒不梳妆。英台，你总该替为父想想啊！英台，你为何千言万语都劝不醒？ 女儿立誓不嫁人。 木已成舟难挽回。我宁死不让马家门。你不嫁马家又如何？ 我与梁兄生不能同罗帐，要死同坟。 岂有此理！为父替你攀了这门高亲，难道还玷辱了你不成？你竟敢如此放肆！你要活活气死我白发老夫啊！ 我要见祝小姐，我要见祝小姐。祝小姐，祝小姐。这是我家相公临终留下的。梁兄，问梁兄，早不忆，我痛断肠。梁兄啊，你是为我一片啊。我英台岂能活世上，我要小姐，小姐，小姐， 英台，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 人死不能复生，你要好好保重啊！ 马家花轿已到。你，你就可怜可怜我白发老夫啊！ 爹爹。 爹爹呀，儿上前，儿依从就是。 依了就好，依了就好。 只是爹爹要依儿一桩。 你讲，你讲。 爹爹。 爹爹逼儿上娇莺，儿有一事来求恳，孩儿要桥前两盏白纱灯，桥后3000紫银钿，那花轿前往赴娇贞，女儿要白衣素服去见梁兄文。 今日马家来迎娶，怎能去见三伯文？ 倘若爹爹不答应，要儿上轿万不能。 好，为父依你。不过有一件，必须外面穿红，里面着白，结婚之后接到马家交拜天地，叔叔所长，不得有误。 爹爹，女儿拜别了。 英台！师无冤。难到老。梁兄啊，你我原来不相识。有缘见你在草桥，我与你同做共读三年，怎知望生生世世永相好。我只道天送人缘良缘配呀，谁知道姻缘簿上名不标。我只道你还有老妹来做，谁知道喜鹊未叫乌鸦叫。我只道你生肖官的来迎娶啊，谁知道未到你我就断桥。我只道你红烛高烧度良宵，谁知道白衣素服来祈祷。求苍天风时雨把你发慈悲。狂风暴雨飞沙走石，刮走马家花。